ผู้ใดก็ตามที่อยากให้ชีวิตดีขึ้น ให้ไปกรวดน้ำเด้อจ้ะ เพราะว่ากรวดน้ำเป็นการชดใช้เจ้ากรรมนายเวร หรือสิ่งที่มาขัดขวางชีวิตของเฮาในตอนนี้ได้ มันบ่แม่นแค่นั้นเด้ การกรวดน้ำเป็นการให้ทานอย่างหนึ่ง คือเฮาเอาบุญเฮาน่ะ มาแบ่งให้กับดวงจิตดวงวิญญาณทั้งหลาย เป็นการให้ทานอย่างหนึ่งที่ดีที่สุด โลกวิญญาณ สิ่งที่เขาอยากได้ที่สุดคือบุญ เพราะฉะนั้นการให้บุญส่งบุญ เป็นการทำทานที่ดีที่สุด ที่เคยทำบุญมาตลอดนะ กรวดน้ำแหน่ บ่กรวดน้ำแหน่ บ่ได้รู้ว่ากรวดน้ำถึงหรือบ่ถึงก็บ่รู้ กรวดแหน่ บ่กรวดแหน่ ก็เฮ็ดไป เพิ่นพาเฮ็ดบุญก็เฮ็ดไปจั่งซั้นล่ะ บุญก็สะสมอยู่กับตัวเจ้าของ แต่ก็บ่กรวดน้ำซะส่วนหลาย 2557 มีบางสิ่งบางอย่างเกิดขึ้นกับครอบครัวของพี่ ได้รู้ถึงภพชาติอดีตเจ้าของ ได้รู้ได้เห็นความลับสวรรค์หลายอย่าง ได้รู้เรื่องการกรวดน้ำ ว่าแม้กระทั่งเขาไปเกิดแล้ว เขาก็ยังได้รับ ถ้าเฮากรวดน้ำส่งบุญให้ รู้ว่าบุญมีพลังแม้กระทั่งเปลี่ยนทุกสิ่งทุกอย่าง แม้กระทั่งซ่อยเหลือชีวิตคนก็ยังได้ เพราะฉะนั้นบุญเป็นสิ่งที่สำคัญที่สุด ทุกคนสะสมบุญมา เฮาบ่ได้เกิดแค่ชาตินี้ เฮาเกิดมาแล้วหลายภพหลายชาติ สะสมมาทั้งบุญและบาป ทั้งดีและชั่ว เพราะฉะนั้นสิ่งที่เกิดขึ้นกับเฮาในทุกมื้อนี้ก็คือกรรมเก่า บาปยังตามเฮามาได้ บุญก็ตามเฮามาได้คือกัน แต่เว้าให้เป็น เบิกมาชดใช้ บ่ต้องรอทำบุญใส่บาตรเฉพาะมื้อนี้แล้วค่อยกรวดน้ำ เฮาเบิกบุญเก่ามากรวดน้ำ มาชดใช้ มาให้เป็นทานได้ทุกมื้อ กรวดน้ำมื้อละหลายๆ เทื่อก็ยังได้เลย แฮ่งกรวดหลายแฮ่งดี ให้ไปเลย ให้ด้วยใจที่อยากให้ บ่ต้องย้าน บุญบ่มีเบิดจ้ะ บางคนเฮ็ดบุญสะสมไว้มากมายมหาศาล จักว่าจักภพจักชาติ ทั้งชาติเก่าชาติใหม่ แต่บ่เคยให้ บ่เคยแบ่งปัน หมายถึงบ่เคยกรวดน้ำ หรือบางคนอาจจะเคยกรวด แต่ว่าเว้าบ่เป็น ใช้บ่เป็น เขาก็บ่ได้รับ นับย้อนหลังไปก็ประมาณ 11 ปีที่แล้ว เฮ็ดให้พี่เข้าใจเรื่องการกรวดน้ำ ให้ได้รู้ว่าวิญญาณทั้งหลายต้องการบุญ น้ำสามารถเชื่อมได้ทุกภพทุกภูมิ เว้าแต่ปากก็จะถึงเฉพาะภาคทิพย์ หรือว่าแบบครูบาอาจารย์ องค์เทพเทวาเบื้องบนที่เพิ่นสามารถรับได้ แต่ว่าถ้าอยู่ในภพภูมิต่ำ เขาบ่สามารถรับได้ ผู้ใดที่ยังบ่เคยกรวดน้ำ ให้ลองไปเฮ็ดเบิ่งเด้อจ้ะ แล้วชีวิตทุกคนจะดีขึ้น เมื่อส่งบุญชดใช้ ทุกสิ่งทุกอย่างจะเบาบาง ผู้ใดที่มีปัญหาในชีวิตตอนนี้ บ่ว่าจะเรื่องอันใดก็ตาม กับลูก กับผัว กับพ่อ กับแม่ กับสิ่งใดก็ตาม ให้เจาะจงไป เว้าถึงสิ่งนั้น แล้วก็กรวดน้ำให้เขา กรวดน้ำให้สิ่งนั้น เมื่อเขาได้รับบุญที่เฮาส่งให้ แล้วมันจะเกิดสิ่งดีๆ อย่างปาฏิหาริย์กับชีวิตของทุกคน ไปลองเฮ็ดเบิ่งเด้อจ้ะ